수유가 곤란할 때 아기의 반응들. 모유수유를 하는 동안에 아기의 얼굴색이 붉어지거나 아기의 눈에 눈물이 어리며 근심하는 눈빛이 있을 때 수유하기 곤란해지기 시작한 거예요. 몸을 꿈틀거리고 팔다리를 흔들 때, 짜증을 낼 때, 갑자기 크게 울 때, 고개를 돌리고 울거나 입을 꾹 다물고 있을 때, 기침, 구역질, 구토를 할 때, 그렁그렁 숨소리가 들릴 때, 입 밖으로 젖을 흘릴 때, 조금 먹다 잠드는 것이 반복될 때도 수유하기 곤란한 거예요. 수유하기 곤란한 이유가 한 가지일 수도 있고 여러 가지가 겹칠 수도 있어요. 각 반응별로 대처하는 방법을 알려드릴게요.